আগর মাছ আছে, অলয় মরিচ, পিসি আর পালং জানতা। আর এখন দোকান থাকি বুলে গুড়া আনা লাগে, মরচর গুড়া আর হলদির গুড়া। আর কততা দেখমু দুনিয়াত। আর চাচিন্তর এখন যুগ নাই, আর এখনকুর বেটিন্তে যেমন কিছু কওয়ারও নাই। কিতা বা? তুমরার বাড়ির সাইডে দি তো কবার আইলাম গেলাম, হিমেলরে পাইলাম না এখানো। হিমেলরে পাইলায় না, এমনেও আমার মাথা গরম গো, বাড়িত মরচর গুড়া আর হলদির গুড়া বুলে আনা লাগে। আর হিমেলরে পাইলায় না কেনে বা? হিমেলর লগে রাইত জাগিয়া অনো গেম খেলতায় নি? না, গেম নায় বা। কালকু স্কুল বন্ধ, তার লাগি কইতাম আছলাম, তে আর হে কষ্ট করি গেল না স্কুলো আর। তার লাগি পারাম না তো তারে, ফোনেও আমরা পারাম না, মোবাইল বন্ধ। কিতা স্কুল বন্ধ গেছে গি? এই কালকু রাইতকু দেখলাম বা স্কুল যেনর জাগাত আছে, আর এক রাইতর ভিতরে বন্ধ গেছে গি? না বা, তুমি বুঝছো না, স্কুল কাল বন্ধ আর কি। ও, বন্ধ? আচ্ছা, তে আর ইখান হিমেলরে পাইছো না যখন, কইমু না আমি, হিমেল মনে হয় কুনু আনো খেলাধুলাত আছে না, আইছে অনো গরু উরু রাখে। আচ্ছা, তে কইন যান? আচ্ছা রে ভাই, আচ্ছা। তে আর দেখা অইবো। আচ্ছা, তে, এই। তার মনর লগে লগে কানও গেল কিনা। বেটারে কই এখান, বেটায় হুনে আরে বা। হিমেলরে নি ইখান গিয়া কইবা, আল্লায় জানে। কইয়া, কয় নি না কিতা, কইবো না কিতা, বুঝলাম। আচ্ছা, দেখি তো। আচ্ছা, দেই নিবা। ও ভাই, কিতা করো? বালা নি? কিতা ও ভাই, পানি খাইলে? ওই, ও। বল, তুমরা গ্রামর মতিন আছে না, এমনি শুনো নি? মতিন? ও, চিনছি বা, চিনছি। বেটায় তো সবে কইন তুমার বুলা মতিন। বেটায় মাইনষর দোকানো খায়, বুঝছো নি, খাইয়া কুলতা বুলিলে। এইটা। ওই, ও। না, আর না, বুলা মতিন কইলে সবে চিনে, মতিন, মতিন কইলে আমরা ইটা চিন্তা নাই। বুলা মতিন, এক কুলতা বুলিলে। আমি দরকার হলো, বুলা মতিন কইলে, ভাই একজন আছেন দিয়া, ওটা। তার লাগি যদি কইনা চাইতা। মানে আমার ছোট ভাই একজন অনো আছলা, অখন বিয়া করলাম, অখন তারিখ উরিখ ফালাইলা, ফালাইয়া অখন তারা তারিখর দিন গেছইন না। এর মাঝে খানি উনি রাখছি আমরা, এর মাঝে মানে তোতা জিনিস পাক করছি, পাক করিয়া দেওয়া। মতিনর কথা করায় বা তুমি, বুঝছো নি, বেটা কলতা বুলিলায়, বুঝছো নি? বুলিলায় বেটা, বাজারো খরচ অইয়া আইয়া বউরে আইয়া বইন ডাকে। ইয়ে কিতা হবে? ওলা কানো, এখন তার ভাই অমনে মানুষ বালা আছে, বুঝছো নি? বেটা মানুষ বালা আছে, তুমার বইন যদি সুখে থাকবো, শান্তিতে থাকবো, কিন্তু বুলা মতিনর গ্যারান্টি দিতাম পারতাম না ভাই। কারণ কিন্তু বুলিলায়। ভাই, আর বাবা, ভাই, গরম। এ গরম লাগছে, ভাই, মুখে ধরা মাছ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, তুমারে ও ও তো আমি শুনলাম না। দেখো চিনো নি, তুমি তো আর বুলিলাও দুনিয়ার কুলতা। খাও খাইয়া বুলিয়া মাইনষর দোকানদারে টেকা পাইতো খুঁজলে তো দৌড়াইয়া মারিয়া। বউরে গিয়া ডাকো বইন। না বা, তুমিও বউরে, মানুষ রে বা। বউরে বইন ডাকি না। বউত সময় ভুল অই যায়, ও বউরে আন্দাজ করো, ডাকিলাই বইন। বুঝছি। তাহলে এখন বেটারে কুনু কথা দিছলাম, বেটা তরকারি বেটা নষ্ট অইয়া কষিয়া করিয়া আর কি। ওই, ওই, ও এর নাম ও এখন তো আমার তাইন বুলিল যে নকলটা, বেটার কিতার লাগি এ লসনটা করলা, কইছেন গরিব মানুষ বেটা, অতটা আয়োজন করলো, নষ্ট অইয়া গেছে গিয়া। আমার মাথার সিমে তো আইয়া খালি কয় বুলা মতিন, বুলা মতিন, আমি তো মানুষ চিনিয়ার না, এখন চিনলাম, এখন বেটার ক্ষতিপূরণ দেও। আমার মাথার মেমোরি তো 4G বার না 2G ত লটকি রইছে, কিতা কইরা বুঝছি না আমি। ভাঙ্গিয়া কও। ও যাও, অনো উবাইয়া মাতবায় নে, যাও। আপনে যে মাতছিলা যে আমার, আপনার ছোট ভাই একজনর লাগি বিয়ার প্রস্তাব পাঠাইছিলা, এর কারণে। ও, নিনো তো তরকারি উরকারি রান্ধিয়া আমরা ইন্না পাইছি না লিল্লাহ। আপনার। ইয়া আল্লাহ, আমি তো ভুলিও গেছি। ইয়া আল্লাহ, ভাই, ভাই রে বাবা, ভাই, রাগ করিও না রে বাবা, ভাই। আমি দেখি আগামী কাইল যাইমু রে বাবা, ভাই। আমি আসলে ভুলি গেছি। কোনো বিভিন্ন ঝামেলা ঝামেলা ভুলি গেছি রে বাবা, ভাই। রাগ করিও না, রাগ করিও না রে বাবা। আর কইনা অবশ্যই দেখমু। এখন যেহেতু আমি মাঝে আছি, তাই যত ভুল অইছে, আমি আর চিন্তা নাই। আমি দরকার লাগে তানরে মনো করি লইয়া তুমার বাড়িত। আচ্ছা, আচ্ছা, তুমি যাইও তান লগে। আচ্ছা, ভাই। বাড়িত আইন ভাই, বাড়িত আইন। না, এখন আর বাইকে না যাই, মনে হয় না। ইয়া আল্লাহ, মেহমান। আইও, যাও, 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 যাই, মনে না, সামনে, সামনে আর। আর আসতে রে বা, আমি বুঝি গেছি, নাইলে তোমার যাও, পানিও কমনি গরম খাই আইলাম। আচ্ছা। যার আগুন করিও না, বেটা, বুঝলি? যাই, যাই। কিওর লাগি আইছলা? ঘর থাকি বার অইয়া আইলাম, ঠান্ডা খাইয়া আইলাম। কিওর লাগি বাবা, ঘুমাই। ঘুমাই যাইতে লাগিলে বারে বাড়ি। কিওর লাগি আইছলা? আরো একটু সময় ঘুমাই যাইতে। কিতা বে? এত সময় বাদে ঘুম থাকি উঠলাম, আন্দাই দেখি অই যার। আইছলাম। না, ইয়ে উবা ঘুমাইলাম কোন বেলা। ও কিতা লাগে? আরে হ্যাঁ, আগে দেখান কি টুকরা। এ তো দেখি আমার সোনালাল হয়তরির মা দিছইন খরচর লিস্ট। আইজকু বউয়ে আমারে বালা ঠিক ভাত খাওয়াইবো। Abusada, mente. Abusada, mente. গাঁও আটতে আটতে ইগালা তো এক গাঁও মারিয়া আইছি, পুলো পড়িয়া আরছিলাম, পুলো পানি দিয়ে বাড়াইল। আইরমকায় তো বাইরে তুকাইয়া পাই না রে, কুনবায় যে গেলা। কুনবায় যাইতাম অখন, দেখি দে ভাই তোরে আর। গাঁও আটি লইলাম রে, কই যে গিয়া। মাতিয়া লাভ নাই, বাইর তো বুলা সমস্যা, বুলুয়া। তখন আচ্ছা গাঁও তুকাই উকাইয়া কুনবায় যাইতাম, ভাবিয়ে পাঠাইছলা খরচ আনতাম, অখন কিতা কইতা, খরচ আনলাম না, না কইতাম যে অখন তানরে তো পাইরাম না। কতাম কাহিনী আছে কিতা কইতা। দেখতাম। না রে বো, ই বাড়িতে তো নাই, বিটা তো নাই। কুনবায় গেলা, আস্তা গাঁও তন্ন তন্ন করলাম। খরচ আইজ আনতা না, ওই দেখি দেখো নবাই গিয়া সামনে, ওই কিবা বুলিয়া ঘুমাই গেছে। বাবাকে। লাভ নাই, বাইরে পাইলাম না, কই গেছইন? ভাবিয়ে তানরে দিবা নে একটু, আমি নাই। ও দোকানদার। তো পাইলাম না, কিচ্ছু না রে, দোকানও গিয়া পাইলাম বন্ধ। এখন কিতা অইবো আল্লায় জানে। আমি গাইল খাই। খরচ টরচ পাইছি না রে, দোকান বন্ধ। কিতা? খরচ? খরচ লইয়া আইতাম কিলান, দোকান বন্ধ। ও, 3 ঘন্টা আগে গেছলাম, 3 ঘন্টা আগে গিয়া দোকানদারর লাগি বইতে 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 দোকানো নাই কেউ। রাইতকু খাইবা কিতা দি? রাইতকু অনো জেঙ্গা দেখরাম একটা আছে আর কদু একটা, ওটা দি রান্ধো, রান্ধিয়া খাও। আর কিতা করবা, দোকান উকান বন্ধ। আর তেল দিলাও, কাঁচা তেল আছে আনি। কাঁচা তেল দি রান্ধিলাও। অয়, অয়। লাহরি, আচ্ছা, লাহরি না জানমু নে। লাহরি ঠিক করমু। হুরুইগু গেল হয়। আমারে তুকানিত গেছে না, গাঁও চক্করো গেছে। এত সময় ধরি আমারে তুকানি, অফলাইন ঠিক করলেও তো অইলো নে, ঘরো নিলেও তো অইলো নে। আচ্ছা, আমি ঠিক করতাম। আর এর ভিতরে দেখি হেয়া আনি, আইজকু হেয়া আইলে আল্লায় জানে আমি কিতা করি। দেখো, লাহরি সাইড ওয়া ঠিক করে। অফলাইন ঠিক করি তো আর দরকার। এ কিতা ভাই? আচ্ছা, গাঁও তুকাইয়া তোমারে, তুমি নাই, তুমি কই? আমি কই? আমি কই নানি? গাঁও, আর তুমি তুকাইরায় আমারে আস্তা গাঁও। গাঁও তুকাইরায় নি না গাঁও চক্করো গেছো? না, না, আমি তো আস্তা গাঁও তো ইয়ো করলাম গিয়া, তোমারে তুকাইরাম, কুনু খবর নাই, পাইলাম না। তোর ভাবিয়ে নু কইন 3 ঘন্টা ধরি বার অইছস, 3 ঘন্টা ধরি কিতা আস্তা গাঁও তুকাইরে নি? কুনগুর লগে কিবা ইবা ফ্রি ফায়ার খেলাত লাগি গেছস? না, না ভাই, এ কিতা কও? তে এ 3 ঘন্টা সময় যদি 1 ঘন্টা যখন পাইতে না আস্তা গাঁওয়ে, তে তো আইতে। আমি দেসাইন খরচ আনাত যাইতাম, তোর ভাবিয়ে ইবায় মাতে, রাইতকু কিতা দি রানতো ইয়ে করতো। আমি খরচ আনাত যাইতাম, দোকান বন্ধ, খরচ দিয়া পাইছি না। খরচ আনাত যাইতাম না, লাহরি ঠিক করতাম। এ লাহরি ঠিক করলে তো অইলো নে। ওলা আত লাগাও। দে, দে, ভাই, আমি অফলাইন করলাম, তুমি অফলাইন করো। তে করো গিয়া। অয়। গাঁও চক্করও লাগতো ন। একটা ফুয়াইন্তর লান, আর একটা ফুরিন্তর লান। হ্যালো। ওই ভাই, ও বাড়ির রাস্তাত পাওয়া যাচ্ছে। 2000 টেকা জোগাড় করতাম পারছি না ভাই, বুঝছেন নি? খুব একটা অভাবের মাঝে দিন যায় আর কি, বুঝছেন নি? কিন্তু আপনারে আমি 1 মাস পরে দিলে হইতো না। আল্লাহ ভাই, একটা খুব ভালো হইল। না হইলে তো আমি আর কত আপনার 1 মাস পরে দিলে ভালো হয়। খুব কষ্টে দিন যায়। ইয়া আল্লাহ রে ভাই, আমি তো একবারে মরি যাইমু। খাই টেকা পারতাম না রে বাবা। পিঠা বেচা লাগবে। আল্লাহ। আচ্ছা ভাই, খাইল দিমুনে। দিমুনে। কিতা বা ভাই, ওলান চিন্তা? না ভাই, ও একটা বিপদের মাঝে আছি, বুঝছেন নি? কিতা কও চাই না, আমি উপকার করতাম পারবো নি কেন? আপনে আর উপকার কিতা করতা পারবা? আপনে তো অন্তেই অনো আটিয়া গিয়া এক কথা কইলে ভুলি যাইন। ও অনো টেকা পাইতো 1 লাখ, ওগুন দেওয়া লাগে, তার লগে দেখা করিয়া। আর ও একটা কাগজ আছিল আর কি, ইমার্জেন্সি, বাড়িত না পাঠাইলে অন্য ওলা আনো করতাম। এখন তে আমার টাইন দিলাও রে ভাই, আমার টাইন দিলাও। আমি ইয়াল্লা, আপনার টাইন দিয়া নো, আপনে নু অন্তেই অনো গিয়া ভুলি দিবা, আরো কি করে নিয়ে আইলে না, না, ভুলতাম না, ভুলতাম না। আই তো আমার জাগার দলিল, বুঝছেন নি? বুঝছি, জাগার দলিল। আপনার তো আমার ডর করে জাগার দলিলর ফর্সা মনে হয়, ফর্সা। জি অয়, জি অয়। আপনে আবার উল্টা পাল্টা কুনুগুর বাড়ি বা আমার ইয়া যদি দিলেন তো আমার অকলতা মাটি পড়িব। না রে ভাই, ভুলতাম না, আমার টাইন দিলাও, আমি জীবনে নিয়া। আচ্ছা, যাইন কি জানো? আচ্ছা রে ভাই, দেখা হইব। উল্টা পাল্টা করুক না। না। বাড়ি সে বেড়া লাগবো আমার। যাও, গাঁওর মানষে এমন ভুল বুঝলা, বুঝইন আমারে। মনে করেন আমি এক কথা বুঝছি। আর আমি যে কুনু উপকার ভাই, ইতা গাঁওর মানষে বুঝবে। গাঁওর মানুষও, তা, এ বেটার দলিল না দলিলর কাগজ না ফর্সার কপি না কিতা যাও, মনে নিয়া বেটার বাড়িতে বুঝলো আমি কুনু উপকার ভাই। গাঁওর মানষেও বুঝবা। গাঁওর মানষে অইন হকলে ভুলি যাই করি হকলে জান দিলাইছইন ভুল আমাকে। দেখবা নে গাঁওর মানষে। সড়ক একখান রইতে তো জ্বালাইছে। অবস্থা। কিতা রে, তানিম নি বে? বন্ধু, তুই আমারে কিতা করলে? কিতা করলাম? স্কুল বন্ধ, আর তুই আমারে কইলে না, তুই আমার লগে ওতা করতে আসলে নি। তোর উপরে কিতা কইতাম রে তোরে, তুই একটা তো আমারে ফোন অইলে না, খবরও করলে না, তোর লগে আমারে ইয়েও পাঠাইলে না, খোঁজ পাঠাইলে না। সেলফিশগিরি করলে। ওরে রে, তোরে ফোন দিছি, তুই মোবাইলও দেখিলা। ওই যে তোরে ফোন দিছি, ফোন আর মোবাইল বন্ধ আছিল, মোবাইল তোরে পাইছি না ফোনে বাদে। তে আমারে তোর বাড়িত যাইতাম আছলাম, এখন বাড়িত গেছি আধা, মানে রাস্তার তোর বাড়ি কান্দাতেও গেছি, এখন পাইছি তোর ভাইরে। এখন তোর ভাইরে পাইয়া তো পাইছি তো, তোর ভাই টেন হইলে তো আমার আর একবার যাওয়া, কইতে আর কইয়া যাই গেছে। এখন বাদে তোর ভাইরে কইছি, ওলা ওলা বুঝে, কাইল স্কুল বন্ধ, তুই যাইতে না। আর ফোনে তো পাইলাম। তোর কইতে ফাইলছি তে আর কইলে ইয়া, আমি আর যারাম না। ভাই, ঠিক আছে। অয়, অয়, এখন গিয়া বাদে কইয়া আমি আমার বাড়িত আইলাম। ভাই অইলা, তার নাম অইলো মতিন, মানষে কয় তানরে বুলা মতিন। আচ্ছা, তুই যেহেতু তানরে কইছত, সম্ভবত তাইন ভুলি গেছইন। তে তোরে বহুত খান রাগে মাথা, অয়, অয়। না, সমস্যা নাই, ভুলিলছইন নি? অয়, অয়, মনে অয় ভুলিলছইন, তোরে রাগে মাথা বহুত আইয়া কইলছি, না, সমস্যা নাই, তুই তো আন আটিয়া গেছস, এখান এলান কওয়া দরকার, আমিও কইতাম আছলাম। আর দিন ফোনে আইনাতে বাড়িত গিয়া কইমু। তে চল, আইও। ওকে ফাঁকাই আই দে। আল্লাহ, দেখা আর দেখতে নাই, ওদিকে ভাই। ভাই। হ্যাঁ, কিতা অইছে? এ কিতা বা, এদিনকু তানিমে কইলো না নি তুমি কিতা স্কুল যে বন্ধ, আমি ইয়ো করতাম না, স্কুলো যাইতাম না কিতা। তখন তুমি আমারে ইখান কইলা না, আমি তারে রাস্তাত পাইয়া গালাগালি, আমি স্কুলো গেছি, তারে পাইয়া এক চুপ দিয়া আইছি। কিতা রে বা ভাই, আমারে দৌড়াইয়া মারলায়, তুমারে মানষে কয় না, তুমি কও না আমারে, ইটা ঠিক করলায় নি? তামিমে তো কইছিল আমারে মনে হয়। তে তো রে ভাই আমি ভুলি গেছি। আমি আর কইতাম পারি না। আর তুই তো জানোস ভাই, ভুলি যাই কথা। 15 মিনিট বাদে বাদে কথা ভুলি যাই। মানে আমি তারে গাইল দিছি, স্কুলো গেছি। তে খুশি করিয়া দিছস তুই, তে গাইল দিছস। ইখান তো দোষ অইলো কি আমার, আমি কইছি না তোরে। আমি তো আর জানি না, অয়। এ যে কইছে তুমারে, এখন বাদে বন্ধু মানুষ, বাদে আর কিতা কইলাম আর রাগ করতো না। কইছি ইখান। আচ্ছা, তে আর ভালা অইছে। এখন অনো বই রইছে, বুঝছস নি? ও গাঙ্গো দেখলাম বাক্কা বড় মাছ আছে। অয়, অয়। জোয়াল জোয়াল ওটা আছে, ওটা কাজ করতে চাই। আইজকু বিকালে একবার জাল ওখান লইয়া আইয়া, অনো এক কেউ দিচ্ছে। দেখি। আচ্ছা, আচ্ছা। আমি উড়াল জাল আনবো নি, আইয়া দেখবো। আচ্ছা। পানিও আছে এখন। আচ্ছা, তে আর বাড়িত যা গিয়া। আচ্ছা। বাড়িত যা গিয়া, আমিও আইরাম। দেখো বা, বউর জ্বালায় আইয়া বা অনো বই, ইবায় ভাই গিয়া আইয়া মাতামাতি করে। আমি ভুলি যাই, ইখান আমার দোষ নি। হে আইয়া আমারে মাতামাতি করে। ঠিক আছে, তার বন্ধু কইছিল, আমি ভুলি গেছি। আমার মেমোরিত 16 জিবি মেমোরিত 32 জিবি আটবনি অকলতা। ইবা সংসারর ঝামেলা, ইবা অকলতা। 16 জিবি মেমোরির মাথাত আটবনি 32 জিবি। আর আমি দেখি যেন যাই কি রে। কেজিতে তো কোনো গেঞ্জি তো আমার গেঞ্জি। ডাক্তার লই যাই। ডাক্তার লই যাই। হ্যালো। এ তুই ইতা কিতা করলে বে দিও? তোরে আমি ফর্সা দিলাম যে না, আমি তুই ফর্সা ইখান কিতা করছস? তুই গেলে কি বেন নাই ঢাকাত? অন জাগা কালকে রায় অইছে কোর্টো, তারা পাইলিছি। তুই ইখান দিয়া যাইতে আছে না নি? ও, ফর্সা ইখান তো এদিন অনো আমি রাস্তাত পাইয়া মতিন ভাইরে দিলাইছি। তাইন নিয়া ইখান বাড়িত দিছইন না নি? মতিনর গেছে ইচ্ছত? কুন মতিন? ও যে বুলিলা ওগুর গেছে নিবে। তুই আর দুনিয়াত মানুষ পাইছত না নি, ইগুর গেছে দিলে কিতার লাগি জানোস না নি? গিয়া বুলিলা যে আগে উঠিয়া যায় গিয়া অস্ত বুলিলা। ঠিক আছে, কাকে থেকে যাও, কি যেন সমস্যা নাই। ওখান তান বাড়িত গিয়া তান আইন লইও, ভবিষ্যতে কামো লাগতো পারে। তুই তো জানোস এ বেটায় বুলিলায়, ফট করি বুলিলায়, ও দুই খাই গিয়া হে বুলিলায়, তুই তার গেছে দেস কিতার লাগি? ওনার ফর্সা দি কিতা করতাম, জাগা গেছে কিতে? মতিনর গেছে আনি ইখান ফায়দা আছে নি? আচ্ছা, তে দেখি আমি তারে পাইলে তার গেছ থাকি আনমু নে। আচ্ছা, তে ফোন রাখ। আচ্ছা, তে ভালা থাকো। লাইন বা মতিন ভাইরে কাগজ ইখান দিয়া আমার জাগা খানো কই। তার ইটা একটা অভ্যাস আছে, ফট করি বেটা ভুলি যায়। বালার লাগি দিয়া আমার আরো মন অইছে। দেড়কিয়ার জাগা কইছি। ও বা, ও মতিন, ও মতিন। এ, কিতা বা? এ, ভাই দিবা? ভাই নি? ওই, ও ভাই, আছে। কিতা বা ভাই? তোমার টাইম যে এদিন আমার ভাইয়ে ফর্সা এখান দিল। তুমি কেন আমার ইতিহাস জানাই? তুমি যে ভুলটা হলো, এই ভুলের কারণে আমার নিজর জাগা কালকে রায় অই গেছে, ও সমীরে নিছে গিয়া। তুমি কেন বুঝাইতে আসলা না? আমি হাছা কথা যখন ভুলিও গেছি আমি। ভুলিয়া কাগজ আমার ঘরো রাখিছি বা। কাগজ তোমার ঘরো রাখিয়া ফায়দা করছো নি আমার? আমার যে লসটা করলা তুমি। কিতা লাগিবা? আমি তুমি বালা ডাক্তার দেখাও, এই বুলা বুলি ফাঁক করি বাদ দি বালা ডাক্তার দেখাও, বিপদো পড়বায়। আমি হাছা কথা কুনদিন কুকু কুনানো মরবো, আর তো তুমি বুলি লইবায়, আর তুমি বিপদো পড়বায়। আচ্ছা, লইবায়, যাও। অত বড় ক্ষতি হইছে। যাও, যাও, তুমি আমার দিও। কাগজ লইয়া। ভাই, আমি ভুলি গেছি রে বাবা। এ কিতা ভাই? ইন্না লিল্লাহি ইন্না ইলাইহি রাজিউন। ভাবি তো মারা গেছইন ভাই। ডাক্তার আনলায় না। ভাই, দেখছো নি, ওই যে গুলা কথা কইছো, ডাক্তার কথা কইছো। এর মাঝে আমি এখন বারইছিলাম ডাক্তারখানাত, কিতা হইলো এটা? ও দেখছো নি, তোমার ভুলার কারণে আজ তোমার বউ মরছে। তুমি যদি ডাক্তার লইয়া আইতায় কি, তে বিচারি বাঁচলো নে। আমি তো ভাই তোমার লগে মাতাত লাগিয়া তোমার কাগজ তো আছে এটা। যাও, আগে যাও, যাও, বাড়িত যাও। জন্য গিয়া দাফন মাফনের তো ব্যবস্থা করতে হইবা। তুমি কি করো? আসলে কি বা, আমার ভুলর কারণে আইছি, ভুল রিজাইতে পারি আর আইছি, আমার বউ। Thanks for watching. Like and comment. Subscribe.